హాయ్ ఫ్రెండ్స్, ఒక 2 డేస్ నుంచి సోషల్ మీడియా ప్లాట్ఫామ్స్, న్యూస్ ఛానల్స్ కూడా మనకి రెడ్ అలర్ట్ అని చెప్తుంది ఇండియన్ మెట్రోలాజికల్ డిపార్ట్మెంట్. అదే మన వాతావరణ శాఖ. ఈ 3 డేస్ ఎలా ఉండబోతుందో మనం ఒకసారి ఈ వీడియోలో నేను మీకు చెప్తాను. ఆల్రెడీ ఏలూరు, కృష్ణా, ఎన్టీఆర్, గుంటూరు, ప్రకాశం జిల్లా ఇవన్నీ కూడా రెడ్ అలర్ట్లో ఉన్నాయి. కోస్టల్ ఏరియా, రీజనల్ అండ్ రాయలసీమలో ఉన్న జిల్లాలన్నీ కూడా రెడ్ అలర్ట్ అయితే ప్రకటించేశారు. ఈ 3 డేస్ ఫుల్ రెడ్ అలర్ట్ కాబట్టి స్కూల్స్కి కూడా హాలిడేస్ ఇచ్చేశారు. చాలామంది ఎంప్లాయీస్కి కూడా వర్క్ ఫ్రమ్ హోమ్ అయితే ఇచ్చేశారు. అక్టోబర్ 15కి 12 సెంటీమీటర్స్ వర్షం అయితే నమోదైంది. యాక్చువల్గా నార్మల్ వర్షం అయితే 6 to 7 సెంటీమీటర్స్ అయితే ఉంటుంది. అలాంటిది 12 సెంటీమీటర్స్ అంటే చాలా ఎక్కువ వర్షం అయితే పడింది. సో అక్టోబర్ 16న ఈ వర్షపాతం 20 సెంటీమీటర్స్ వరకు వెళ్ళొచ్చు, ఇంకా ఎక్కువే పడవచ్చు. అందుకే రెడ్ అలర్ట్ పెట్టేశారు. సో ఈ 2 డేస్ కూడా ఉరుములు, మెరుపులు, అలాగే 60 to 70 కిలోమీటర్స్ ఫాస్ట్గా మనకి గాలులు అయితే వేస్తాయని వాతావరణ శాఖ సూచించింది. కాబట్టి రాయలసీమ రీజనల్, శ్రీకాకుళంలో ఉన్న వాళ్ళు ఎవరు కూడా ఫిషింగ్కి అయితే వెళ్ళొద్దు అని ప్రభుత్వం సూచిస్తుంది. అలాగే నెల్లూరు అయితే ఫుల్లీ ఎఫెక్టెడ్ కాబట్టి నెల్లూరులో కూడా ప్రభుత్వం చాలా సహాయక చర్యలు చేపడుతుంది. ఆ రీజనల్స్లో ఉన్న కలెక్టర్స్ని అందరినీ కూడా మనకి అలర్ట్ చేసి పెట్టింది. సో 16th తర్వాత రాబోయే 2 రోజులు కూడా చాలా క్రూషియల్ డేస్ కాబట్టి ఈ ఏరియాలో ఉన్న వాళ్ళందరూ కూడా చాలా జాగ్రత్తగా ఉండాలని ప్రభుత్వం అయితే సూచిస్తుంది. మనకు ఆల్రెడీ ఏపీలో ఒక ఎఫెక్ట్ జరిగి, ఒక డిజాస్టర్ జరిగి 1.5 months కూడా అవ్వట్లేదు. సో దాని నుంచి ఇంకా చాలామంది కోలుకోలేదు కాబట్టి అలాంటిది మళ్ళీ జరగకుండా ఉండాలంటే ప్రభుత్వం వాళ్ళు చేసే సహాయ చర్యలతో పాటు మనం కూడా చాలా జాగ్రత్తగా ఉండాలి. సో ఈ 3 డేస్ కూడా ఆ రీజనల్లో ఉన్న వాళ్ళందరూ కూడా జాగ్రత్తగా ఉండాలని నేనైతే రిక్వెస్ట్ చేస్తున్నాను.